ในเจ๊าวันปุ๊ดนะ ตี้ 20 เดือนพฤษภาคมนะ พุทธศักราช2569 ซึ่งต๋ามปกติเจ๊าวันนี้ก็อันท่านอาจ๋ารย์พระครูวิทยาศาสตร์ประดิษฐ์ หลวงป้อเจ้าคณะอำเภอบ้านโคกนะ จังหวัดอุตรดิตถ์นะ ก็จะมาพบกับบรรดาท่านผู้ฟังท่านผู้ชม พอดีนะ มีงานข่าวดำตังนอกนะ ตังนอกก็เลยบ่ค่อยสะดวก ก็คือก็เลยบอกว่า ถวายงาน ถวายเวลาหื้ออาจ๋ารย์พระครูจ้วยเป๋นธุระเป๋นภาระกำนึ่ง เพราะว่าอันอยู่ตี้บ้านโคกอุตรดิตถ์นั้นก็จะติดกับ ปี้น้อง สปป.ลาว นะ ฉะนั้นก็จะไปมาหาสู่มีกิจก๋ารงาน เพราะว่าหลังจากตี้ ปี๋ใหม่ลง แล้วก็จะมีก๋านมีงานเนาะ เพราะว่าอันต่างๆ จังหวัด หรือว่าตังรอบอำเภอรอบนอกของเมืองหลวงของแต่ละจังหวัดนั้นก็จะมี พระสงฆ์องค์เจ้าน้อย บ่ค่อยมีนัก ฉะนั้นก็คณะครูบาอาจ๋ารย์โดยเฉพาะเจ้าคณะพระสังฆาธิการต่างๆ ก็จะต้องจัดตาราง คิวดีๆ ฉะนั้นก็จะทำหื้อ ก๋านงาน เสียจังหวะ แต่จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ก็เป๋นโอกาสดีนะ ตี้ พระครูโสภณปริยัตินั้นก็จะได้นำ ก๋านงานนะ ความเคลื่อนไหวนะ ของคณะสงฆ์ บ่ว่าจะเป๋นเจียงใหม่ ลำปูน แม่ฮ่องสอน อย่างต่างๆ ตี้ใก้ๆ กั๋นเนี่ยนะ ได้ออกอู้จ๋าหื้อกับบรรดาท่านผู้ฟังท่านผู้ชม ได้ฮับฟังแล้วก็ได้ร่วมอนุโมทนา โดยเฉพาะในตะวานี่ก็ออกอากาศปันนะ ตี้ศูนย์ปฏิบัติธรรมนานาชาติ บ้านศรีวังทาน ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ 2 วัน นอนคืนนึ่งเสร็จเรียบร้อย ก็คืนนี้ก็กลับมานอนตี้วัดพระสิงห์นะ ฉะนั้นก็เจ๊าวันนี้ก็ออกอากาศตี้อาคารพระธรรมสิทธาจารย์ หนู ถาวโร นะ อาคารห้าจั๊น นะ วัดพระสิงห์วรมหาวิหารนะ ซึ่งในเจ๊าวันนี้ก็ครึ้มฟ้าครึ้มฝน ตะวานี่ก็ฝนตกต้อนฮับ ก็ฮู้สึกว่า เย็นสบายขึ้นหน้อยนึ่งนะ แต่จะใดก็ต๋าม ก็ช่วงนี้ก็หน้าฟ้าหน้าฝน ตี้ตะกี้บอกว่า อันหลายท่านหลายคนก็บอกว่า ฝนตกแล้ว เฮาเตรียมตั๋วตี้จะลงกล้าแล้วเน่อ จะเยียะนาแล้วเน่อนะ เพราะว่าอันวันตี้ 31 นี้ก็จะเป๋นวันวิสาขบูชานะ หลังจากนั้นก็แหมเดือนนึ่งก็จะเข้าพรรษานี่นะ เพราะว่าปี๋นี้อัน วันนั้นได้ยินท่านอาจ๋ารย์อันพระครู ภาวนาเจติยานุกิจ ด็อกเตอร์นะ หรือว่าอันท่านอาจ๋ารย์ พระครูแสบนะ จากวัดบ้านถิ่นนอก จังหวัดแป้นะ เปิ้นบอกว่าปี๋นี้อาจ๋ารย์พระครู เดือน 8สองหนเลยนะ เดือน 8สองหน จะได้เดี๋ยวอันวันเสาร์เมื่อคืนนะ เล่าสู่หลานฟังก็คงจะอันได้ เปิ้นได้อู้ เอ๊ะ มันจะใดคือเดือน 8ยังมาสองหน เดือน 8ยังมาสองรอบนี่นะ จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ ไอ้ ในวันตี้ 25 นะ 25 นี่ก็อันพฤษภาคมนี่ก็ตังคณะสงฆ์จังหวัดเจียงใหม่นะ ส่วนราชการจังหวัดเจียงใหม่ก็จะได้จัดงาน สัปดาห์ส่งเสริมการเผยแผ่พระพุทธศาสนานะ เรื่องวันวิสาขบูชานะ ฉะนั้นก็อัน ต๋อนนี้ก็ตัง คณะสงฆ์จังหวัดเจียงใหม่นะ ในเมตตาของพระเดชพระคุณหลวงพ่อพระเทพสิงหวราจารย์ ด็อกเตอร์นะ รองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายเผยแผ่นั้นก็ ได้ ออกจดหมายนะ หื้อตัง คณะสงฆ์แต่ละอำเภอนั้น ได้คัดเลือกนะ ตึงพระสงฆ์ดีเด่น ตึงองค์กรดีเด่น อุบาสกอุบาสิกาดีเด่นนะ ตี้จะเข้ามาฮับเกียรติบัตรนะ ตี้วัดพระสิงห์วรมหาวิหารของเฮาในวันตี้ 25 นะ เวลาก็บ่ายโมงนะ ตี้พระวิหารหลวงนะ ต๋อนนี้ก็คณะครูบาอาจ๋ารย์ก็ ได้ส่งรายจื้อมาเป๋นตี้เรียบร้อยนะครับ ฉะนั้นก็ ปี้น้องพุทธศาสนิกชนของเฮาก็เตรียมตั๋วเน่อนะ โดยเฉพาะอันวิสาขะนี่ก็จะมีประเพณีเตียวขึ้นดอยตวย หลายท่านหลายคนก็อันเตรียมตั๋วเตียวขึ้นดอยนะ อย่างตี้อันมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเขตเจียงใหม่ก็เหมือนกั๋นนะ ได้ยินต้านรองอธิการบดีว่าปี๋นี้ปี้นะ เฮาจะมีก๋านนั้นมหาวิทยาลัยเฮาเข้าเตียวขึ้นดอยร่วมทำกิจกรรมตวยเน่อนะ แล้วก็ปั้นหันโพเงินโพทอง อันวัดถาวร วัดแม่ฮ้อยเงินนะ เปิ้นบอกว่าปี๋นี้เหมือนกั๋น มูลนิธิของเฮาก็จะเข้าร่วมกิจกรรมเหมือนกั๋นนะ ฉะนั้นก็อันบรรดาท่านผู้ฟังท่านผู้ชมก็ลองผ่อเน่อนะ ลองเตียวขึ้นดอยผ่ออันทดสอบนะ ทดสอบก๋ำลังว่าอัน เฮาจะมีความเข้มแข็ง มีความเป๋นบ่าวน้อยสาวน้อยเหลือขนาดไหนนะ ก็ไปทดสอบผ่อนะ ในคืนวันตี้ 30 เนาะ เพราะว่าวันตี้ 31 นั้นเป๋นวันวิสาขบูชา ก็หลายท่านหลายคนก็จะเดินเตียวขึ้นดอย ก็วันพูกเมื่อเจ๊าวันตี้ 31 นั้นก็วันวิสาขบูชาก็เลยลวดนะ ใส่บาตรวันวิสาขบูชาบนดอยตวยนะ ฉะนั้นก็เจิญจวนบรรดาท่านผู้ฟังท่านผู้ชมตี้ในเจียงใหม่ ลำปูน แม่ฮ่องสอน หรือว่านักท่องเที่ยวต่างๆ นะ ตี้เดินทางมาเข้าเจียงใหม่ก็เจริญพรเด้อนะ ในช่วงนี้ก็ PM 2.5 ของเฮาก็คงเบาบางลงแล้วนะ เพราะตะวานี้ฝนก็เจยเข้ามา ทำหื้ออากาศเฮามีความชื้นนะ บ่มีขี้ฝุ่นขี้เหงื่ออย่างนักหนานะ แล้วก็ในเจ๊าวันนี้หลังจากตี้ออกรายการแล้วก็จะเดินทางไปตี้วิทยาลัยสงฆ์ลำปูนนะ เพราะว่าวันนี้พระเดชพระคุณหลวงพ่อพระเทพรัตนนายกนะ เจ้าคณะจังหวัดลำปูนเปิ้นก็จะมีก๋านนั้นประชุมพระคณะสงฆ์ เกี่ยวกับเรื่องธรรมนูญสุขภาวะคณะสงฆ์จังหวัดลำปูนนะ ซึ่งก็อย่างตี้เฮาท่านตังหลายได้ฮู้ได้หันเนี่ยว่า แม้แต่ประชาชนคนไทยทุกหมู่เหล่านะ ของเฮาเนี่ยก็จะได้ฮับก๋านดูแลเรื่องสุขภาพนะ บ่ว่าจะเป๋นทุกสิ่งทุกอย่าง แต่มีกลุ่มนึ่งนะ ตี้อันบ่ได้ฮับอานิสงส์ตรงนี้ก็คือพระสงฆ์องค์เจ้านะ เวลาบวช เวลาสงฆ์ เรื่องก๋านดูแลสุขภาพนั้นก็ต้องไปเปิ่งเหมือนกั๋นนะ แต่ก็บ่มีหลักประกั๋นสุขภาพนักหนานะ ฉะนั้นก็เดี๋ยวนี้ก็คณะสงฆ์ไทยเฮาก็จะมีธรรมนูญสุขภาพพระสงฆ์แห่งชาตินะ ซึ่งก็คือกรอบแนวทางข้อตกลงร่วมกั๋น ก็คือระดับประเทศเพื่อตี้จะสร้างเสริมสุขภาพ ก๋านป้องกั๋นโรค ก๋านดูแลสุขภาวะนะ ของพระสงฆ์อย่างเป๋นระบบนะ ซึ่งก็มีวัตถุประสงค์หลักในก๋านแก้ปัญหาสุขภาพของพระภิกษุสามเณรตี้มักประสบภาวะโรคบ่ติดต่อเรื้อรังนะ บ่ว่าจะเป๋นตังโรคอ้วน ไขมันในเส้นเลือด เบาหวานนี่นะ ความดันสูงนี่นะ นี่พระครูโสภณก็ฮับไปหลายโรคกว่านั้นนะ ไขมัน ความดันนี่นะ เบาหวาน ซึ่งมีสาเหตุจากก๋านไม่สามารถเลือกฉันภัตตาหารได้เองนะ ต๋ามชอบนะ ฉะนั้นก็โดยหลักธรรมนูญ โดยธรรมนูญฉบับแรกประกาศใจ๊ปี๋ 2560 นะ ได้มีก๋านทบทวนปรับปรุงธรรมนูญสุขภาพพระสงฆ์แห่งชาติ พุทธศักราช 2566 เพื่อหื้อตันต่ออันเหตุก๋ารณ์สถานก๋ารณ์ ฉะนั้นก็อันเปิ้นก็ยังมีก๋านตี้กำกับดูแลสุขภาพของตนเองต๋ามหลักพระธรรมวินัยนะ ก็คือสนับสนุนพระสงฆ์มีความฮู้ ดูแลเรื่องสุขภาพ แล้วก็ก๋านควบคุมโรคด้วยตั๋วเอง แล้วก็จัดตั้งและอบรมพระคิลานุปถากนะ หรือว่าพระอาสาสมัครส่งเสริมสุขภาพประจ๋ำวัดนะ เป๋น อสว อี้นะ อาสาสมัคร พระอาสาสมัครส่งเสริมสุขภาพประจ๋ำวัดนะ แต่พอเฮาจาวบ้านเปิ้นบอกว่ามี อสม อาสาสมัครอี้นะ เออ นะ ส่งเสริมสุขภาพประจ๋ำหมู่บ้าน แต่ของพระเฮานี่เรียกว่า อสว นะ ส่งเสริมสุขภาพประจ๋ำวัด เพื่อทำหน้าตี้คัดกรอง แล้วก็เฝ้าระวังดูแลพระสงฆ์ตี้อาพาธภายในวัดนะ แล้วก็ชุมชนและสังคมกับก๋านดูแลสุขภาพพระสงฆ์นะ ก็เฮาก็จะหัน อสม ร่วมกับพระ อสว นะ รณรงค์แล้วก็หื้อความฮู้แก่ฆราวาสพ่องโยมอุปถัมภ์อุปัฏฐาก ในก๋านจัดสรร เลือกจัดสรรภัตตาหารตี้ดีต่อสุขภาพมาถวายพระสงฆ์ เออ ฉะนั้นท่านพระสงฆ์เจ้านี่เรื่องก๋านคบก๋านฉันนี่มันอดบ่ได้เนาะ เออ ฉะนั้นโยม ถ้าโยมทำกับข้าวป๋าอาหารมาจะจิเนี่ยน้อยนึ่งมันก็บ่เหมาะ เออ บ่ได้เหมือนกับว่า หมายความว่าบ่ได้ฮักษาน้ำใจ๋ของอันเจ้าภาพ ของคณะศรัทธาญาติโยมนะ ก็เลยลำก็ท่านเจ้า ลำก็เจ้าอี้นะ เออ ลำอี้นะ เออ ก็กิ๋น ลำก็ฉันนักๆ เออ แต่บ่หมดก็รอบหน้าก็เดี๋ยวเปิ้นหาว่าฝีมือบ่ดีก็จะบ่มาถวายหื้อเหมาะนะ ฉะนั้นพระสงฆ์เฮานี่ก็ ก๋านฉันปัจจุบันนี่ก็ส่วนมากนี่นะ เอาใจ๋ศรัทธาเหมือนกั๋นนะ แล้วก็ลดก๋านถวายอาหารรสจัดนะ หวานมันเค็มนิดนึ่งนะ คณะศรัทธาญาติโยมตังหลาย เพื่อลดค ความเสี่ยงโรคเรื้อรัง แล้วก็ขับเคลื่อนโครงการหนึ่งวัดหนึ่งโรงพยาบาลนะ หรือว่า รพสต. เพื่อหื้อสถานพยาบาลเป๋นพื้นที่เข้าดูแลสุขภาวะของวัดอย่างใกล้นะ แล้วก็บทบาทของพระสงฆ์นะ ในก๋านเป๋นผู้นำด้านสุขภาวะของชุมชนนะ ก็คือวัดส่งเสริมหื้อวัดเป๋นศูนย์กลางก๋านเฮียนฮู้ด้านสุขภาพ แล้วก็เป๋นตี้ฟื้น เป๋นพื้นที่ต้นแบบต้นฉบับวัดส่งเสริมสุขภาพนะ แล้วก็พระสงฆ์ทำหน้าตี้เป๋นสื่อกลาง แล้วก็แบบอย่างในก๋านสร้างพฤติกรรมตี้จะเยียะหื้อสุขภาพตี้ดีแก่ชุมชน แล้วก็หัวข้อตี้ห้าสุดท้ายก็คือเรื่องก๋านขับเคลื่อนสู่ก๋านปฏิบัตินะ ประสานความร่วมมือผ่านเครือข่ายบวรนะ บ้านวัดโฮงเฮียนราชก๋าน แล้วก็บูรณาก๋านหน่วยงานรัฐ ก็บ่ว่าจะเป๋นมหาเถรสมาคมกา อี้นะ สำนักงานคณะกรรมการสุขภาพแห่งชาตินะ หรือว่า สม. อี้นะ เพื่อตี้อันผสมประสานกั๋น แล้วก็กระทรวงสาธารณสุข แล้วก็ สสส. เนี่ย ตี้เฮาได้ยินเนี่ย ส่งเสริมสุขภาพเนี่ย นี่นะ เพื่อผลักดันหื้อเกิดได้ผลจริงในระดับพื้นที่ทั่วประเทศนะ ซึ่งโดยเฉพาะนะ หากบรรดาท่านผู้ฟังท่านผู้ชมตี้ก่ำลังศึกษานะ หรือว่าต้องก๋านนำธรรมนูญไปประยุกต์ใจ๊ สามารถระบุเพิ่มเติมได้ว่าต้องก๋านข้อมูลในมิติใดนะ บ่ว่าจะเป๋นเรื่องก๋านแนวตางก๋านจัดเมนูภัตตาหารสุขภาพถวายสำหรับพระสงฆ์กานะ ขั้นต๋อนก๋านฝึกอบรมบทบาทของพระกิลานุปัฏฐาก หรือว่า อสว. กานะ หรือว่าตั๋วอย่างก๋านดำเนินงานวัดส่งเสริมสุขภาพ อย่างนี้เป๋นต้นนะ ฉะนั้นก็วันนี้ ตังคณะสงฆ์จังหวัดลำปูน โดยเมตตาของพระเดชคุณหลวงพ่อพระเทพรัตนนายกนะ ก็จะได้มีก๋านนั้นประชุมสัมมนานะ กับไอ้คณะสงฆ์จังหวัดลำปูน เพื่อตี้จะหาตางในก๋านตี้จะบรรจุธรรมนูญสุขภาพพระสงฆ์จังหวัดลำปูน ก็คือเป๋นธรรมนูญตี้ข้อตกลงกั๋นในก๋านตี้จะดูแลพระสงฆ์ในจังหวัดลำปูน จะนี้เป๋นต้น ฉะนั้นกำกิ๋นในช่วงนี้นะ ฝนตก เปิ้นบอกว่าอันกำกิ๋นเจ๊านี้นะ บ่มีหยังหลายนะ ธิดาน้อยดอยเน่อนาย เปิ้นขายกาดก้อม นี่ก็ประกาศก้อมเมืองเจียงใหม่นี่ก็ เปิ้นเซาะมาขายนะ ป้องยาวสั้นป้องนะ ขนมาปอฮอมก๋องไว้นะ ปลาจ่อมหอมแดงนะ จักไข่ปี้ไท้ เปิงกั๋นเยียะใบ้แต๊นา เปิงกั๋นเยียะใบ้แต๊นา จะหื้อลำลิ้นกิ๋นกับขี้ป๋านะ พริกทอดตวยมา เข้าท่าบ่าน้อย ก้อยอยู่ก้อยกิ๋น บ่มีเดาะด้อย เดาะด้อย สดใหม่จากดอยสูงจันทน์ ฝนเริ่มตกมา บ้านนาเฮานั้นหากิ๋นง่ายใบ้ เปิงป่า อึ่งเห็ดหน่อไม้ ตึงปูและป๋า หัวไฮ่ป่ายนา หากิ๋นต๋ามใก้ หากิ๋นต๋ามใก้ นี่ก็คุณอาจ๋ารย์ศักดิ์สิน เมืองพาน เมืองพานตี้เจียงฮายเนาะ อันได้แต่งกลอนค่าว หื้อบรรดาท่านผู้ฟัง กวี ถือว่าเป๋นกวีล้านนานะ ตี้ได้สนใจ๋ใส่ใจ๋ ฉะนั้นก็คณะครูบาอาจ๋ารย์ต่างๆ ก็เขียนส่งมา หื้อพระครูโสภณอ่านถูกพ่อง บ่ถูกพ่อง บ่ถูกหลายก็ต้องขอสุมาอภัยตวย เพราะว่าก็เฮาก็พยายามนะ ตี้สื่อสารตี้จะฮักษานะ ฮีตฮอยจ๋ารีตประเพณีปื๊นบ้านล้านนา โดยเฉพาะเรื่องภาษา แต่จะใดก็ต๋ามบรรดาท่านผู้ฟังตังหลายนะ หลายท่านหลายคนในช่วงนี้ก็ชีวิต หลายท่านหลายคนถามว่า เอ๊ะ ใผมีความสุขพ่อง ยกมือ เงียบปิ้งอยู่นะ ใผมีความตุ๊กข์พ่อง ยกมือ สะหล่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นับบ่ถ้วน เพราะฉะนั้นเนี่ย ท่านหลายท่านหลายคนก็คงจะเบื่อหน่าย ท้อแท้นะ ตี้บ่อยากจะทำความดีนะ หรือว่าทำบุญทำกุศลอย่างต่อไป เพราะหยัง เพราะว่ายิ่งทำความดีก็ยิ่งมีศัตรู มีคนใส่ร้ายป้ายสีนักหนาปะปะ บางเตื้อก็มีคนมาตำหนิด่าว่านะ หื้อเสียดสี หื้อเสียเสียหายหายนะ หลายท่านก็บอกว่า โอ้ย เสียอารมณ์เว้ย อี้นะ อารมณ์บ่จอย หัวเสีย อี้นะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย นะ ถ้าเฮากึ๊ดในมุมกั๋นกลับนะ ถ้าเฮาต้านตังหลายเป๋นผู้ตี้มีความมั่นคงในพระพุทธศาสนานะ เป๋นผู้ตี้ทรงธรรมนะ เมื่อถูกใส่ร้ายป้ายสี ถูกตำหนิติเตียน ถูกติฉินนินทาโดยบ่เป๋นธรรม แม้จะประสบอารมณ์ร้ายอย่างนี้นะ เฮาต้านตังหลายก็สามารถนะ ตี้จะก๋ำหนดจิตไว้ได้ว่าผู้ตี้ติเตียนด่าว่าเสียดสีเฮานั้นนะ เขาตังหลายนั้นยังมีจิตใจ๋ห่างไก๋จากคุณธรรมแหมนักหนาปาปาน เพราะฉะนั้นเนี่ย ตี้เปิ้นแสดงออกนั้นเพราะอะหยัง เพราะเขาจึงถูกกิเลสเข้าครอบเข้างำ แล้วแสดงอาก๋านน่าเกลียด น่าจังอี้นะ ฉะนั้นออกมาหื้อคนอื่นหัน ซึ่งอันเป๋นก๋านแสดงออกซึ่งน้ำใจ๋ของเขาว่าเขาเป๋นคนผาล สันดานหยาบ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ผู้เป๋นบัณฑิตจึงบ่ได้ถือสานะ เรื่องถูกใส่ร้ายป้ายสีเป๋นเรื่องสำคัญนักสักเต้าใด ในตางปฏิบัติ บุคคลใดก็ต๋าม ผู้ใดก็ต๋าม เมื่อประสบอารมณ์เช่นนั้นเข้าแล้ว องค์พระสัมมาสัมพุทธเจ้านะ ได้บอกหื้อปล่อยวางเหีย จะไปถือเอามาเป๋นอารมณ์ โดยตั้งความกึ๊ดง่ายๆ ว่า เฮาฮักความสงบสุข ความเย็นหูเย็นต๋าเย็นใจ๋นะ ถ้าเฮาไปฮับอารมณ์อย่างตี้เปิ้นแสดงออกนั้นเข้ามาไว้ ก็เต้ากับว่าเฮาเนี่ยบ่ฮักความสงบ ชอบหาเรื่องตี้บ่เป๋นเรื่องนะ เอามาใส่ตั๋ว ทำหื้อจิตใจ๋ตนเองเดือดร้อน เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย ถ้าเฮาท่านทั้งหลายบ่ฮับ เฮาก็จะขอคืนเจ้าของเดิมเขาไปเนี่ยนะ ปล่อยมันเป๋นสะต๊อน ย้อนเข้าไป เฮาก็เพียงฮับฮู้ แต่เฮาบ่ได้เอาไปปรุงแต่งอะหยังต่างๆ นั้น พยายามทำใจ๋หื้อเป๋นปกติไว้นะ แล้วก็แผ่เมตต๋านะ สัพเพสัตตานะ สัตว์ตังหลายนะ ตี้ข้าพเจ้าได้ล่วงเกินท่านด้วยกายกรรม วจีกรรม มโนกรรมนี่นะ ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดีนะ ตั้งแต่ ตั้งต่อหน้านะ และลับหลังนะ ตั้งแต่อดีตชาติ จ๋นเถิงปัจจุบันนี้นะ ข้าพเจ้าก็อโหสิกรรมหื้อท่านทั้งหลาย สรรพสัตว์ตังหลาย หากว่าข้าพเจ้านะ เอาจื้อนั้นจื้อนี้ก็ใส่เข้าไป ได้ล่วงเกินท่านด้วยกายกรรม วจีกรรม มโนกรรม ตั้งใจ๋ก็ดี ตั้งบ่ตั้งใจ๋ก็ดีนะ ตั้งต่อหน้าและลับหลัง ตั้งแต่อดีตชาตินี่นะ จ๋นเถิงปัจจุบันนี้นะ ก็ขอหื้อท่านทั้งหลายยกโต้ษแก่ข้าพเจ้าอย่างนี้นะ จากนี้เฮาก็จะสบายอกสบายใจ๋นะ จะเพราะหยัง เพราะว่าเฮาสามารถตี้ตั้งสติ เอามาหื้อเฮาเนี่ยได้สติแล้วมันเกิดปัญญานะ เพื่อตี้จะสามารถนั่งผ่อกิเลส สิ่งมันเกิดขึ้นเนี่ย บ่หื้อมันไปปรุงแต่ง ฉะนั้นพระพุทธเจ้าเปิ้นยกย่องความสงบว่า นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบนั้นบ่มี ในขณะตี้เฮาท่านทั้งหลายสงบ ฝ่ายตรงกันข้ามก็จะยิ่งเดือดร้อน เป๋นทวีคูณ มัน เฮาจะได้หันเลยธาตุแท้ของคนเลยนะ คนตี้อาจจะเกยฮักกั๋น ก็เกยร่วมก๋านร่วมงานกั๋นใก้นะ พอเฮาเจออีกสักหน่อยนึ่งเนี่ย เฮาเงียบนี่นะ ปัดโธ่ แสดงอาก๋านออกโดยตังตรงตังตัง อ้อมจีปะทะต่างๆ เนี่ย เฮาก็จะหันว่า อ๋อ นี่มันเป๋นมิตรเทียมนะ บ่ใจ้มิตรแต๊ บ่ใจ้กัลยาณมิตรนะ เพราะหยัง คบกั๋นเพื่อผลประโยชน์เท่านั้นเองนะ แต่ถ้าบุคคลใดท่านใดนะ ตี้เป๋นกัลยาณมิตรนะ ถึงแม้ว่าคนคนนั้น มิตรแก้วสหายคำ คนตี้เกยคบ คนตี้เปื้อนร่วมงาน เกยมันเกิดความผิดพลาดหยัง เปิ้นก็จะยิ่งอีดูสงสาร เข้ามาจ้วยดูแล จ้วยแก้ปัญหาหยังต่าง เนี่ยเปิ้นฮ้องว่ากัลยาณมิตร ฉะนั้นเนี่ย บรรดาท่านผู้ฟังทั้งหลาย หน้าฟ้าหน้าฝนนะ เวลาฝนตกนักๆ น้ำฝนนี่มันเจิ่งนองนะ แล้วก็ไหลไปรวมกั๋นตี้แม่น้ำ แม่น้ำ ถ้าน้ำไหลมารวมกั๋นนักๆ บางทีมันก็ฮับน้ำป่าน้ำฝนตี้ไหลหลากเข้ามาบ่ไหว จึงทำหื้อเกิดแม่น้ำล้นฝั่ง เฮาเกยพบเกยหันกั๋นเสมอนะ บ่ว่าจะเป๋นในน้ำแม่ปิง แม่น้ำวัง แม่น้ำยม แม่น้ำน่านนะ โดยเฉพาะเมืองเจียงใหม่ของเฮานี่นะ น้ำล้นตะฝั่งนะ น้ำล้นฝั่งนะ แม่น้ำเนี่ยมันมีเวลาอิ่มนะ มีเวลาปอด้วยน้ำนะ หน้าแล้งในหน้าแม่น้ำนั้นก็แห้งขอด น้ำก็แห้งลงไป แต่เวลาตี้มันแห้งเนี่ย เฮาก็จะหันแม่น้ำเนี่ยมันนั้นยังปอตี้ เปิ้นฮ้องว่ามันมีขี้โป้ขี้เป๊ะอยู่นะ แต่มันอิ่มเนาะ มันจื้นอยู่นะ แต่ใจ๋ของคนเฮาก็มีพ่องก่อ บรรดาท่านผู้ฟังตังหลายนะ มีก็ตี้มันอิ่มด้วยตัณหานะ ใจ๋คนมันบ่เกยอิ่มด้วยตัณหา ใจ๋คนบ่เกยป่องด้วยตัณหา ตัณหาบ่เกยล้นออกมาจากใจ๋ของมนุษย์ ใจ๋มนุษย์มันซุ่มอยู่ด้วยตัณหา มีตัณหาหล่อเลี้ยงนะ อยู่ตลอดเวลา ฉะนั้นพระพุทธเจ้าตรัสว่า นัตถิ ตัณหาสมานัตถี แม่น้ำเสมอด้วยตัณหานั้นบ่มี ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ตัณหาหรือว่าต๋าหันก็คือความทะเยอทะยานอยากมีสามอย่างนะ ก็คือกามตัณหานะ ตัณหาในทางกาม ภวตัณหา ตัณหาในภพในชาติ ก็คืออยากเป๋นนั้นเป๋นนี้นะ แล้วก็วิภวตัณหานะ ตัณหาไม่อยากเป๋นโน้นเป๋นนี้นะ อันนั้นเฮาก็บ่อยากเป๋น อันนี้ก็ยังบ่อยากเป๋น มันก็ยังเป๋นปัญหาตัณหาอยู่นะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ตัณหาสามอย่างเนี่ย เปิ้นเป๋นสมุทัย สมุทัยก็คือเป๋นเหตุหื้อเกิดความตุ๊กข์นะ ความตุ๊กข์ก็คือความบ่สบายก๋าย ความบ่สบายใจ๋ ได้จื้อว่าตุ๊กข์ ตุ๊กข์เพราะหยัง เพราะเป๋นสถานตี้เฮาทนได้ยาก เพราะว่าความตุ๊กข์นั้นมันเป๋นเรื่องตี้ทนได้ยาก บรรดาความตุ๊กข์ตังหลายตังปวงเนี่ยนะ บ่ว่าอันเกิดมาจากตัณหาตังสิ้น เกิดจากความอยาก อยากมีเมียก็เป๋นตุ๊กข์ อยากเลิกเมียก็เป๋นตุ๊กข์ อยากมีลูกก็เป๋นตุ๊กข์ บ่อยากมีลูกก็เป๋นตุ๊กข์นะ อยากบวชก็เป๋นตุ๊กข์ อยากสึกก็เป๋นตุ๊กข์นะ ถ้าบ่อยากเป๋นตุ๊กข์ ท่านตังหลายต้องเยียะจาใด ก็ต้องลดตัณหาหรือว่าต๋าหันเนี่ย หรือว่าบรรเทาตัณหา ถ้าตัณหามันมีนัก ก็ต้องเป๋นตุ๊กข์นักนะ ตัณหาปานก๋างนะ เฮาก็ตุ๊กข์ปานก๋าง ตัณหามีน้อยนะ เฮาก็ตุ๊กข์น้อย ถ้าบ่มีตัณหาเลยนะ เฮาก็บ่ตุ๊กข์เลย เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ พระพุทธเจ้าเปิ้นจึงแนะนำสั่งสอนนะ หื้อปี้น้องพุทธศาสนิกชนพุทธบริษัทตังหลายว่า วิธีลดตัณหาก็คือหยัง คือก๋านถอนตัณหา หรือว่าบรรเทาตัณหาในเบื้องต้นนะ ฉะนั้นเฮาท่านตังหลายในฐานะตี้เป๋นพุทธศาสนิกชนก็ฝึกนะ ฝึก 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 อะไรตี้ อะหยังตี้บ่ฮู้ก็ต้องฝึกนะ หื้อตัณหามันมีขอบ มีเขตนะ เฮาอย่าไปต๋ามใจ๋ตัณหา อย่าไปวิ่งหรือว่าหกด้วยตั๋วตัณหา หื้อฮู้จักบังคับนะ ความอยาก หื้อฮู้จักอะหยังควรอยาก อะหยังบ่ควรอยาก เรื่องใดนะ ถ้าเฮาอยากเข้าแล้ว มันเป๋นไปต๋ามอยากบ่ได้นะ อย่างตี้หลายท่านหลายคนตี้ตังฝ่ายบ้านเมืองเปิ้นว่าอยากเป๋นนายกรัฐมนตรีนะ มันบ่สามารถตี้จะเป๋นไปได้ต๋ามความอยาก มีตุ๊กข์หลายเต้าทวีคูณนะ อย่างกู้วันเนี่ย โอ้ สะปะสะเปะ ตึงเขา ตึงดอย ตึงรถฟงรถไฟ ตึงศัสตราอาวุธต่างๆ เนี่ย บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นเนี่ย ก๋านตี้อยากจะเป๋นนั้นเป๋นนี้ โดยเฉพาะนะ ตี้ฮับอาสาสมัครจะเข้าไปบำบัดทุกข์บำรุงสุขนี่นะ ปี้น้องประชาชน แม้แต่พระสงฆ์องค์เจ้าเฮาก็ว่าเนาะ เข้าไปตี้จะบำบัดทุกข์บำรุงสุข โดยมีปัญญาวุฒโธนะ เป๋นอาวุธ เข้าไปเพื่อตี้จะหื้อปี้น้องพุทธศาสนิกชน พุทธบริษัทตังหลายเนี่ย ป๊นจาก ตัณหาตังสามตี้ว่านี่นะ ก็จ๋ำเป๋นนะ ตี้จะต้องมีความรับผิดชอบหลายเต้าตั๋วนะ ฉะนั้นเฮาตังหลายก็ควรจะฮู้ว่าอะหยังควร อะหยังบ่ควร เพราะฉะนั้นนะ ก๋านทำความหันหื้อถูกต้อง ตี้เปิ้นฮ้องว่าสัมมาทิฏฐิ ก็คือความหันชอบ จึงเป๋นเบื้องต้น ถือว่าเป๋นหนตางแรก ตี้เฮาต้านตังหลายจะสามารถเดินไปสู่ก๋านดับตัณหา อันเป๋นหนึ่งในมรรคมีองค์แปดนั่นเอง คือเรื่องมัชฌิมปฏิปทานะ ตางสายก๋างตี้พระพุทธเจ้าได้วางไว้หื้อกับพุทธบริษัทตังหลายนะ ตี้ยอมฮับนับถือพระรัตนตรัยเป๋นตี้เปิ้งนะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามินะ ฉะนั้นในเจ๊านี้ก็ได้นำนานาสาระ พร้อมตึงข่าวตังคณะสงฆ์เจียงใหม่ ลำปูน แม่ฮ่องสอนนะ ถึงถ้าเป๋นโอกาสของคณะครูบาอาจ๋ารย์จังหวัดอื่น เปิ้นก็จะ โดยเฉพาะ 16 จังหวัดภาคเหนือเฮานี่นะ ก็เปิ้นก็จะนำข่าวของแต่ละจังหวัด จังหวัดนั้นมาออก หื้อกับบรรดาต้านผู้ฟัง ต้านผู้ชมได้ฮู้ได้ฮับทราบ ฉะนั้นหลายท่านหลายคนก็ว่า โอ้ เป๋นตุ๊เจ้านี่สบาย ได้จะได้ฮู้ว่า อ๋อ ความจริงพระคุณเจ้านี่ โอ้ มีหน้าตี้ก๋านงานนักหนาปากปาน บรรดาต้านผู้ฟังตังหลาย แต่บ่มีจ้องตางตี้จะสื่อหื้อกับปี้น้องพุทธศาสนิกชนนะ พุทธบริษัทตังหลายนี่ฮับทราบ ก็เลยบอกว่า เออ เป๋นตุ๊เจ้าสบายนะ แต่วัดในประเทศไทยก็ยังขาดเจ้าอาวาสอยู่นักนะ ฉะนั้นก็ในช่วงตี้วันวิสาขบูชาตี้จะมาเถิงนี้นะ หลายท่านหลายคนก็ลองผ่อนะ ถ้ามีโอกาสมีเวลา เป๋นข้าราชการทหารตำรวจก็อาจจะขอลาก็ได้นะ ขอลาตังหน่วยงานนะ เพื่อตี้จะลองอยู่สัก 3 เดือนนะ หรือว่า 1 พรรษาอีกนะ โดยเฉพาะตี้วัดอินทปัญญารามบ้านก้องฝายเฮานี่ก็ยังยินดีต้อนฮับคณะครูบาอาจ๋ารย์ตี้ต้องก๋านจะใจ๊สถานตี้สงบนะ ได้จ๋ำพรรษาสัก 3 เดือนนี่ก็นิมนต์ได้เลยเด้อครับเนาะ นะ ฉะนั้นก็ติดต่อพระครูโสภณก็ได้ ปริยัติก็ได้นะ ฉะนั้นก็เจ๊านี้เวลาหมดเวลา เดี๋ยวก็คงจะได้เดินทางไปตี้วิทยาลัยสงฆ์ลำพูน เพื่อตี้จะไปร่วมหื้อก๋ำลังใจ๋กับคณะสงฆ์จังหวัดลำพูน ตี้จะมีธรรมนูญสุขภาวะ พระสงฆ์คณะสงฆ์จังหวัดลำพูน เพื่อตี้จะดูแลเรื่องสุขภาพลูกพระลูกเณรต่างๆ หื้ออยู่ในพระธรรมวินัยนั่นเอง ฉะนั้นก็เจ๊านี้ก็เวลาหมดเวลานะ นำรายการธรรมะรับอรุณจากบรรดาผู้ฟังไปก่อนเนาะ แล้วก็ค่อยพบกั๋น ถ้ามีโอกาสนะ วันไหนตี้คณะครูบาอาจ๋ารย์เฮาบ่สามารถออกได้ พระครูโสภณก็เป๋นซุปเปอร์ซับนี่นะ ฉะนั้นก็เจ๊านี้ก็ขอกล่าวคำว่า อายุ วัณโณ สุขัง สดขึ้นมา เราก็ถ่ายทอดสดขึ้นมาไง สวัสดีครับทุกคน ยังไม่สาย เพิ่งจะ 50 โมงเอง เพิ่งจะ 9 โมง 50 โธ่ สตรีม 4 ทุ่มมีจริง โทษทีครับ พอดีคุยงานมานะครับ เพิ่งมานะครับ อันนี้เพิ่งมาเลยครับ จ้า ขอให้เป็นรัวๆ นะพี่เอก สาธุบุญเจ้า